মানষর কততা চুরি অয়, আমার বউ চুরি নিছে। ও চেয়ারম্যান, চেয়ারম্যান বাড়িত নি? ও চেয়ারম্যান, চেয়ারম্যান। ও আমজাদ মিয়া, আমজাদ মিয়া। ও আমজাদ মিয়া, আমজাদ মিয়া। ও কটাই, জি। আমজাদ কইয়া ডাকিও না বে। তুমার বাপ অখন চেয়ারম্যান, চেয়ারম্যান কইয়া ডাকো, নাইলে মাইন্ডও করবো। ও চেয়ারম্যান, চেয়ারম্যান, ও চেয়ারম্যান, চেয়ারম্যান। ও বা। ও বা, বারো, বারো দেখো। কিতা বা? এন্তি বেলা আইয়া দরজার মাঝে ডাকলা। এরে হুনো রে বা, কটাই মিয়া নানি? কেউর দরজাত যাই না, বুঝছো নি? ঠেকিয়া তুমার দরজাত আইছি। বুঝলাম তে, ঠেকিয়া তে আইছো। আরে কুন টেকা ঠেকিয়া আইছো ওইটা কও। ও চেয়ারম্যান, কিতা কইতাম দুঃখর কথা। তাইন আমার সবতা লইয়া ভাগিয়া গেছে গি। তাই কেগু ভাগছে? এরে হুনো কটাই মিয়া, যা কইবার খুলিয়া কও, আমি অত ঘুরাইল ফেরাইল বুঝি না। ক্লিয়ার করিয়া কিলা কইতাম চেয়ারম্যান, আ করতাম পারলাম না শরমে। আরে ভাই, কিতা এমন শরম লুকাইয়া রাখরায়? ক্লিয়ার করিয়া কও, হুনি। তে হুনো, আমার বউ নু গেছে গি ভাগিয়া। আমি কটাই মিয়ারে লাড়ার ভাই গুছা বানাইয়া। ইয়া আল্লাহ, ইতা কিতা কও বা? কার লগে গেল তুমার বউ? আর কার লগে যাইতো? ও তো আমরার গাঁওর লাউটা ওগুর লগে। হায় রে হায়, লাউটা কেগু বা? নাম কও তে, ভিতরে রাখলে তো অইতো নায়। হায় রে বা চেয়ারম্যান, আমরার গাঁওত আর লাউটা কগু আছে বা? ও তো এগু মনাই, বুঝছো নি? ওগে রাইত আমার বউগু লইয়া ভাগিয়া গেছে গি রে ভাই। ইন্না লিল্লাহ। এ আবিয়াতি ফুয়া, ই বিয়াতি বেটি নিল কেনে বা? বুঝলাম না তো। বুঝবায় আর কিলা রে বা চেয়ারম্যান, বুঝছো নি? কটাই নৌকা ডুবি গেছে। কটাই মিয়া আত্মহত্যা করবার, গাঁওর মানুষ ফাঁসবাও কইলাম। হুনো কটাই ভাই, তুমারে আগেউ কইছলাম, ভাবি যেহেতু মরি গেছইন, তুমি আর বিয়া করিও না। তুমি তো আমার কথা হুনলায় না বা। ও বা, চেয়ারম্যান অই গেছো, অইলে বাহাল অইলায় বা, বুঝছো নি? আমি যদি বিয়া না করতাম, তে আমারে রান্ধিয়া খাবাইলো নে কে? আচ্ছা, অনে কে রান্ধিয়া খাবার তে? অনে কেউ আর রান্ধিয়া খাবার না, ও তো গত রাইতো গেল। ও বা, ও চেয়ারম্যান, আমি আর কুন্তা চাই না রে বা, আমার বউগু চাই। তার গেছ থাকি আমার বউগু বিচার করিয়া দিয়া দেও রে বা। আচ্ছা, বুঝছি। আমি এক চক্কর যাইমুনে তার বাড়িত, গিয়া বিষয়টা বুঝি, এর বাদে আমি এক ব্যবস্থা করমুনে। তুমি টেনশন করিও না, তুমি বাড়িত যাওগি। টেনশন তো রে ভাই আমি করি না, টেনশনে আমারে জাপটাইলার। বুঝছি রে বা ভাই, ইলা অইলে মানষর টেনশন অইবই, তুমার অর। তুমি অনে আল্লার রাস্তায় বাড়িত যাও, আমি ব্যাপারটা দেখরাম তো কইলাম। বাড়িত গিয়া কিতা করতাম রে বা চেয়ারম্যান? বাড়ির কুনু বেড়া বায় চাইলেও না, খালি তাইর কথা বলে। কিলা যে চুরুন্নি ঢুলিয়া আমার লগে বেইমানি খান করলো রে বা, হায় রে, হায় রে। আচ্ছা বা, ইতা বিচার অইলে সবতা পাইমুনে, তুমি অনে বাড়িত যাও। গেলাম কি রে ভাই? আচ্ছা, যাও। অইলে কটাই মিয়া মুখ খুললে কুনু বেটায় লুঙ্গি পিন্দিয়া বাড়িত গাঁওত আর থাকে। ও কইলাম, বুঝছো? কটাই মিয়া কি জিনিস চিনছইন না। এখনো যদি মুখ খুলি, বউত বেটায় না লুঙ্গি পিন্দিয়া গাঁওত আটতা নায়, বুঝছো? কিতা মনো কররা কটাই রে? ও বা, কারে কিতা ইঙ্গিত দিয়া গেলে? এ কারে কিতা কইতাম? তোরে কুনতা কইছি নি আমি? হ্যাঁ? তোর নাম ধরিয়া গেলাইরাম না কিতা? গুলাম খানর, তুই মাতো বাদ দিলে কিতা লাগে? হ্যাঁ? দূর বা সোনা, তুমি আমার লগে দরবার লাগাইলা কেনে? আমি কইরাম কারে বকি বকি যাইরা। দূর বা হালা, তুমার লগে দরবার নাই। আচ্ছা, তুই যে বারইলে যাইতে কই? আমি যাইতাম বাজারেদি। ও বা, বউ ভাগিয়া গেছে গি করি রাস্তাঘাটে ওলা মানষরে গাইল্লাইতায় নি? কিতা, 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 কিতা? কিতা রে মন্তাজ আলী, এই? তুই আদার ব্যাপারী বেটা, দাদর খবর লইতে চাইলে না কিতা? আমার নিজর খবরও লইতাম পাররাম না, খালি জিরজিরি করের। আর তুমার খবর আমি কই থাকি লইতাম, 1.5 টেকার কটাই। মন্তাজ আলী, মুখো লাগাম দিয়া মাতো। আমার বউ চুরে নিছে গি করি কিতা তুমি এরে ধরম দেখরায় নি? এরে কটাই ভাই হুনো, চুরে মাইল চাবানা চুরি করতে দেখছি, অইলে মানুষ চুরি করিয়া নিতে কুনু দিনও দেখছি না রে ভাই। আমার হালা রে, তোর জীবন আর কয় দিনর বে? এখনো তোর শরীলো পেশাবর গন্ধ করে। হরি যা গিয়া আমার সামনে থাকি। ও বা, মুখ বন্ধ করো, মাততে মাততে কিতা মাতরায়? কথায় আছে নানি, কার হুকদা খাও গো বান্দি ঠাকুর চিনো না। কিতা রে জিন্নাতর বাচ্চা, কিতা কইতে চাইলি? কিতা কইরাম বুঝো নানি, হারা জীবন আমার বাপ দাদার ঘরো তুমার বাপ দাদায় চাকরি করিয়া খাইলা, আর অখন তুমি মাতরায় লম্বা লম্বা বড় বড় মাত। এরে হুন, ফাড়া মাত মাতিস না, বুঝছত নি? কটাই মিয়ার হকলটি, বুঝছত নি, বড় লোক আছলা, জমিদার আছলা কটাই মিয়ার দাদা। দূর দূর, হরিয়া যা, হরিয়া যা। ওবা কটাই চাচা, তুমার বউর সন্ধান পাইছো নি রে বউ? ওই, ওই, নিবু নিবু করি পাইছি, বুঝছত নি? আরে, ও টেনার বাচ্চা মনে অয় আমার বউরে নিয়া গেছে। নিবউ তো, খাইছলত বেশি বালা নায় তুমার। যাগি রে বা মন্তাজ আলী, আমার সামনে থাকি বেজালটা বাড়াইতা না করলাম। অবশ্যই, আমার বউ কিতা মনাইর বাড়িত? ওই বা, তুমার বেটি মনাইর বাড়িত, আমার নিজর চউখে দেখিয়া আইছি। বেইমানর হুড়িয়ে বেইমানি করিয়া নায়নি, আমারে ফালাইয়া গেছে গি। তুমরা থাকো, আমি আই। ও কটাই চাচা, ও কটাই চাচা, হুনো বা, ও কটাই চাচা। তার হুনতেও নায়, বুঝছো নি? বউর সন্ধান পাইলি, সবাই সগিলা নালে বাতারে দৌড়ে। দৌড়িয়া লাভ নাই রে বা, দৌড়িয়া লাভ নাই। যে মনাই, বুঝছো নি বা? কল্লা কাটিয়া ফালাই দিবো, বুঝছো? ওই, ওই, আচ্ছা, ও মতই, মনাইয়ে বিয়াতি বেটি কেনে নিল? হে আবিয়াতি বেটা। বাবা রে, প্রেমে বিয়াতি আর আবিয়াতি কুনতা বুঝে না। যার প্রেম যেখানো, হে অনোই যাইবো। ওই ইখান ঠিক, অখনকুর ফুয়া ফাংলা, কার চউখ কুনবায় যায়, ইতা তো আর কওয়া যায় না। ইতা মাত কথা বাদ দেও রে বা কাকু, থাকলে টেকা 100 দেও ভাতিজা রে। কিতা? টেকা 100 দি তুই কিতা করতে? আল্লাহ মালিক, ইতা পরে হুনবানে, 100 টেকা দেও, আমার দরকার আছে। না রে বাবা, টেকা উকা নাই। ও বাবা, টেকা 100 দেও রে বা, সওয়াব অইবো নে তুমার। ওই, সওয়াব অইবো, যে সওয়াব অইবো আমি জানি। তুমি অন থাকি টেকা 100 লইয়া গিয়া নানি গাঞ্জাত মারতায় টান, হরি যাবি আমার সামনে। ও কাকু, কাকু, কাকু রে বা, 100 টেকা দেও বা, সওয়াব অইবো কইরাম রে বা। ও মাইজি, মাইজি, ও মাইজি, ইয়াল্লা, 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 নাই, নাই, নাই। ইয়াল্লা গো, কিতা অইছে? ই চিল্লাচিল্লি করে এখানে কোনো বিপদ আপদ নি? না, না, বিপদ আপদ তেমন কুনু কিচ্ছু নাই। তে ইলা চিল্লাইরা এখানে? হায় রে হায়, ইলান হাউকে চিল্লাইয়া ডাকার কারণটা অইলো গিয়া কিতা জানো নি? কইতাম চাইরাম, কটাই বুড়া শয়তান নলফেরেত গু আইছইন নি আমরার বাড়ি? না, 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 না। ই বুড়া বেটা কিতা লাগি আইতো? ই বুড়া বেটা যদি অয়, আমি তারে কাটিয়া দুই টুমা করমু। হায় রে গো, এক মাত মাতলায় রে। বেল্লাতে কাটাত যাইও না, আর নাইলে মার্ডার মামলাত ফাঁসি দিমু। তুমি খালি ডরাও, সাহস ও লক্ষ্মী, ইখান জানো নি? সাহস ও লক্ষ্মী আছে তো বুঝরাম। অতার লাগি কিতা মার্ডার করাত লাগিস তাই নি? দেশো আইন আছে, আইন আতো তুলিয়া নেওয়া ঠিক নায়। আমি কিতা করতাম? বুড়ায় আমারে কম জ্বালাইছে নি। হায় রে। কিতা রে মনাই? কছাইন, তোর খিয়ালো কিতা? খিয়ালো আবার কিতা গো মাইজি? কটাই মিয়া অখন মনাইর জালো বন্দি গো। অইছে বেটা ফুন, সারা গাঁও উড়ি গেছে। কটাইর বউরে মনাইয়ে বাগাইয়া আনিলছে। হায় রে গো মাইজি, এরে হুনো। ইখান তো উড়ার কথা গো উড়বো, ইতা লইয়া তুমি চিন্তা করিও না, বুঝছো নি? চিন্তা করিয়া তুমার প্রেশার বাড়াইও না, বাদে প্রেশারে নানি তুমার রগ ছিড়িয়া বাদে উসমানী মেডিকেল লইয়া যাইতে অইবো তুমারে মাইজি। কম বয়সে, বুঝছো নি, মরি যিবা, ইতা লইয়া কুনু জাত টেনশন করবা না, নো চিন্তা do ফুর্তি। এরে, হুনো, আমার ডর করের গিয়া যদি কটাই বুড়ায় ময় মুরব্বি লইয়া আমার মান ইজ্জত নষ্ট করে, তে আমি যাইমু কুনানো? কইছো কথা ইখান মন্দ নায়, ফালানির মতো কথা নায়, বুঝছো নি? আচ্ছা, তুমার তো মা বাপ ভাই বোন বলতে কেউ নাই। তুমার ফুফু মইজি ইলান কেউ আছইন নি? ফুফু আছইন, মই আছইন, কিন্তু কিন্তু কিতা গো মাই? ও, কিতা অইলো, স্টপ অইগেলা কেনে? বাতাও, বাতাও, আত্মীয় স্বজন কেউ আছইন নি? আমার আত্মীয় স্বজন আছইন তো, কিন্তু এরা তো সব কুমিল্লাত। হ্যাঁ, কুমিল্লাত? ও খোদার খালি শুনে রে, অত দূর যাইবার দরকার নাই, বুঝছো নি? যা করে আল্লায়, কিচ্ছু অইতো না, বাড়িত থাকো নি চিন্তা। অইছে বেটা, আমার কথা ফুন। বেটি তো অইলো কটাইর বউ। এখন যদি বিচার বয়, মাইনষে তো কইবো তাইরে তুই পরকিয়া কইরা আনছস। ও গো মাই, ঠিক কথা কইছো। মানুষে আইজকাইল বদনাম তুলতে অইলে মানষর চউখেদি চায় না, আন্তাজি বদনাম তুলিলে হাছা মিছা যাচাই করে না। হায় রে হায়, অত দূর চিন্তা ভাবনা লইয়া যাইও না, বুঝছো নি? বিচার বইলে এমনেউ দেখা যাইবো নে কিতা কওয়া যায়, কিতা বিচারর সমাধান অয়, বুঝছো? এর আগে বিচার বওয়ার আগে তুমি টেনশন করিয়া যদি স্ট্রোক অইয়া যদি পেট পেটাইয়া যদি ফার্মর মুরগির এখন যদি মরি যাইতে অইবো নি, যাও ঘরো যাও, যাও ঘরো যাও, মাইজি, সেটা বাদ, যাও, যাও, যাও। ইগিয়া মাতরি বইখান, ইগিয়া মাতরি বইখান। আমিও তো ই গাঁওত বড় অইছি। আমরা কিতা এমনে আইয়া উড়িয়া উড়িয়া বইছি নি গাঁও, হ্যাঁ? লাম্বা লাম্বা মাতিতা বিচারে বইয়া আনলে, সাত দিদি বাড়িয়া দেবা কিতা করি। মানুষ পশু অইগেছে, মানুষ মানুষ রইছে না। মানষে মানষরে মায়া খায়া কিলা করতো, মায়া খায়ার কুন্তা নাই, কুন্তা নাই, কুন্তা নাই। হে, এর চাইতে পশু ভালা। কুত্তারে যদি থইয়া যাও, পাইবায় দাড়িত বই রইছে, তুমার কুনু ক্ষতি করতো নায়। কিন্তু মানুষ এগুরে থইয়া গেলে দেখবায়, বেটি ভাতিজি লইয়া গেছে। এই, এই, তুমি ইনো কিতা? আমি কিতা? এই, তুই কেনে কিতা লাগি আইছস? এই, আমারে দিত রোড লাডি। এই, বাদ দি কইলে। তুমি আমার আত ছাড়ো। ছাড়তাম না। আগে আত ছাড়ো, এই, কইরা। খবরদার, খবরদার, চিল্লাইতা, চিল্লাইতা। তোর বাবায় যে উঠিলিব। ছাড়ো না আমার আত। ছাড়তাম না। চল, বাড়িত চল। তুই মনাইর লগে ভাগি আইলে। এই, মনাইর লগে তোর ফ্যামিলি। এরে, তুমি আমার আত ছাড়ো। উল্টা পাল্টা কুনু মাত মাতিও না। আচ্ছা, বন্ধ কর, উল্টা পাল্টা মাততাম না। চল, আমার লগে বাড়িত চল। না, আমি তুমার লগে যাইতাম নায়। জানে ওলা হইরা গো বেটি, টেকর মারি মগজ দেখিলিতাম। এই, বাড়িত যাইতে রে তুই। আর যাইতাম নি তুমার বাড়ি। বালা বুঝাতে ইনতাকে যাওগি, বুঝছো নি? আইজকু কিবা গো বেটি তোরে এমন মাইর মারমু, বুঝছো নি? ডাক্তারে গোস্ত না। অনেক মারছো, আর না, বুঝছো নি? এখন আমারও আত আছে। ও কটাই, জি, গরম অইলে অইতো না, বাহালা ঠান্ডা মাথায় মাতো। এরে গো, ও জান। হরিয়া গিয়া হন। এরে, তুমি আমার জীবনর আধা খান, বুঝছো নি? তুমি ছাড়া আমার মনে করে আনচান। আগলা প্রেমর দরকার নাই, ইনতাকে হরিয়া যাও চাই। আমি যাইতাম না তুমারে ছাড়া। তুমি কটাইরে মারিও না। আমি অতদিন বুঝছি না তুমার কদর। চলো, তুমি বাড়িত চলো। এখন বুঝি আর লাভ নাই, বুঝছো নি? সময় থাকতে বুঝছো না, এখন আমি আমার গেলাম। এরে, আও আমার লগে রাগারাগি করিও না, বুঝছো নি? কার লগে মাতো বেটি? কটাই মিয়া, তুমি ইনো কিতা? আসাইলায়। জানো না বুঝি, আমি কটাই মিয়া কেনে তুমার বাড়িত আইলাম? না, জানি না। তুমি কিতা লাগি আইতায় আমার বাড়িত? এরে হুনো, টেনাইর বউ মনাইর মা, কটাই মিয়ার বুক খালি করিয়া কটাই মিয়ার বউ কেনে আনলায়, অখান আগে কও। ই কথা জিকানির যদি সাহস থাকে, মনাইরে গিয়া জিকাও, মনাইয়ে উত্তর দিবো নে। ওই বেটি দেখ, মনাইর নাম হুনতেউ হুশ হালি গেছে। জি না তে জি না, এরে হুনো, সংগ্রামর সময় কটাই মিয়ার নাম হুনিয়ালে কত পাকিস্তানিয়ে পেশাবও করছইন, হ্যাঁ। ইগু পাকিস্তানি নায়, পাকিস্তানির বাপ। টেনাইর চাও আস্তা একটা মনাই। ওই রে বউ, আমার ফুয়ারে তার বাপে ইতা শিক্ষা দিয়া থইছইন, কুনু মানুষরে পরোয়া করে না। ও কটাই জি, বেটিন্তর লগে তর্ক করিয়া লাভ নাই বা হালা। তে অখন কিতা করতাম? বাড়িত যাও। আর বাড়িত যাইতায় কিলা, বেটি ছাড়া? কিতা গো, অখন তাস খেলিলায় এখানে? এরে, তুমারে ছাড়া বাড়িত যাইতাম কিলা? আইও আমার লগে, আইও। আইও। অতদিন ইতা প্রেম দেখছি না, অখন প্রেম উতলাইয়া উঠের। আও গো আম্মা, ঘরো যাই। আম্মা, আর কুন্তা না, আর কুন্তা না, আর কুন্তা না রে, ও কটাই জি, মনে অয় মনাইয়ে বিয়া করিলিছে, তে অখন কিতা করতায়? ঘরো গিয়া কান্দো, কান্দো। আচ্ছা, পুলিশ দারোগা লইয়া আনতাম অইবো, উদ্ধার করতাম অইবো তাইরে। মানুষরে কিতা কইতা, হে? কও চাইন বা শুনা, মানষর কথা যে মানষে ফাল মারে। সারা গাঁও উঠি গেছে, আমি আনিছি বেটার বউ চুরি করি। ছি, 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 ছি। দেখো চাইন বা শুনা। এত জাতর মানুষ আছে। ওরা নি বেটা, ও চাই। আসসালামু আলাইকুম চেয়ারম্যান সাব, কিচ্ছু কইতা নি? ওয়ালাইকুম সালাম। এ বেটা, তুই তো বড় বালা মানষর ফুয়া। ই কাম খান করলে কিলা, ক চাইন? চেয়ারম্যান সাব, চাচাজি আমার, কুন কাম খানতা করছি কউক্কা চাইন, একটু খুলাসা করিয়া কউক্কা, হুনি চাই। অউ যে বেটা, কটাই মিয়ার বউ চুরি করিয়া নিলেগি, ইটা তো ঠিক নায় বেটা। বাবারে ফুতরে, কুনটা ঠিক আর কুনটা বেঠিক, ইটা মনাইরে হিকাইও না। আর মনাই কে পাবলিকে পরিচয় দিবো। হেই বেটা, টেনাইর ফুয়া, লাম্বা লেকচার বাদ দে। কিতা মাতরে বুঝবায় নি? চিনস নি আমি কে? আমি আমজাদ চেয়ারম্যান। চেয়ারম্যান চাচাজি, খানোখা রাগ করবা না, বুঝছইন নি? Don't mind, heavy relax. রাগ করলা তো আরি গেলা। হুনউক্কা, আপনারে আল্লায় খুব সুন্দর একজন মানুষ দিছে। আপনে অইলা গি আস্তা গাঁওর একজন মাথা, আমরার চেয়ারম্যান, বুঝছইন নি? আপনে না বুঝিয়া রাগ করি মাতাটা ঠিক অর না আমার লগে। তুই নিজে জানরে না, তুই কিতা মাতরে? অন্যায় কইরা আবার লাম্বা লাম্বা মাতস। চেয়ারম্যান সাব, আপনার বুঝতে ভুল অর, আমি কুনু অন্যায় করছি না। এই, কিলা অন্যায় করলে না? আরক বেটার বউ নিলেগি বাগাইয়া, এর বাদে অন্যায় করছস না, লাম্বা মাতস। কিলান অন্যায় করলাম বা চেয়ারম্যান চাচা? হে বেটা তার বউরে দিনে রাইতে ফিটে, তার বউরে নির্যাতন করে, হি সময় আপনারা কই থাকইন? অখন সারা গাঁওর মাথা আলা অইগেছইন তার পক্ষে, ন্যায় অন্যায় না বুঝিয়া। হে বেটার বউরে যুদি মারে ফিটে, ইটার বিচার আছে। বেটায় তো কুনুদিন গাঁওরে কইছে না, বা আমারে কুনুদিন হুনাইছে না। বেটায় বেটার বউরে মারিয়া উঠিয়া কইতো, যুদি কুনু মানষর গেছে যুদি বেটিয়ে কইলায় গিয়া, বেটিরে যে অত্যাচার করে, নির্যাতন করে, তাইলে বেটিরে রাইত বালিশ দি লাতা মারি মারি ফালাই দিবো বেটায়। হে? এর লাগি তুই বেটিরে আনিলিতে নি? আর বেটিয়ে আইতো নি তোর লগে? কিতা মাতস? চেয়ারম্যান সাব, আপনার লগে বুঝিলছি মাতিয়া অইতো না, বুঝছইন নি? আপনার লগে মাতিয়া আমি বড় পাইতাম না। আপনে খালি উল্টো বুঝরা, আমি যাইরাম গিয়া বাড়ি। এই, ইন্দা দাও মনাই। আমি ই ব্যাপার লইয়া এলাকাত বিচার বওয়াইমু। বুঝছস? বিচার বওয়াইলে কেউ ছুটিয়া যাইতা নায়। আমি আমজাদ চেয়ারম্যান। আসসালামু আলাইকুম। আপনে আমজাদ চেয়ারম্যান, আমি বালা ঠিক আছি। আমিও চাইরাম এলাকাত বিচারটা বইতো। বিচার বইয়া আনলে ন্যায় অন্যায় দেখবা, এর আগে আপনারা কেউ চিল্লাইবা না। দুনিয়ার মালিক, তোমার দিল কি দয়া হয় না, তোমার দিল কি দয়া হয় না, মৌলা দিল কি দয়া। এ মনাই, যাইতে কই বে? যাইতাম লন্ডন, কিছু পাঠাইতে নি? এ, ও মনাই, কিতা কস বে? আমি কই কিতা পাঠাইতাম রে? অউ যে কইলাম বেটা, যাইতাম আমি লন্ডন। তোর কুনু কিছু পাঠাইতে নি সামানা? যুদি সামানা পাঠাইতে অয়, তাইলে আমার গেছে দিলা। তোর আত্মীয় স্বজনর গেছে গিয়া লন্ডন গিয়া দিলাইমু নে। দূর বেটা, আমানা। মতই বুঝিলছি। মনো কর ডেম মাল খাইলছস আগ্রায়, তোর লাগি বেল ব্রেক ছাড়িছস। আমার নাম কিন্তু আমানা নায় বে, ঠাল। আমার নাম অইলো মনাই, মনাই। অইছে রে বা, অইছে। ইয়ার্কি তামশা না কইরা ঘটনাটা কিতা হুন। তুই আমারে যে ঘটনা কইতে চাইরে, ইখান আমি নিজে জানি। তো উঠিয়াও কইবে, "এ মনাই হুন, কটাই মিয়ার বউরে, ওই বুড়া বেটিরে তুই কেনে নিলে বাগাইয়া, অখান না নি?" না, না, ইখান নায় রে বা, হুন। তুই আর অখান উঠিয়া কইবে, তুই আবিয়াতি ফুয়া, ই বিয়াতি বেটি কেনে নিলে? দূর রে বা মনাই, আমি কিতা কই, আমার কথাটা আগে হুনবে। হায় রে, মতই রে, কিতা যে কইতাম। এই, গাঁওর মানুষর কথা হুনতে হুনতে মনাইর খান আর জাগাত রইছইন না, মনাইর খান পাখানিত গেছইন গিয়া। দূর বেটা, দূর। আমি যাইয়ার কি, তোর পাগলামি যেটা আছিল, ওটা না রইছে আবার। হে মতই যাইস না। আচ্ছা, ক, তুই কিতা কইতে চাইরে, ক চাইন হুনি। না রে বা, আর কইয়ার না। অত সময় কইলাম, তে আর হুনলে না। মতই মিয়ার যে ব্যাটারির চার্জ আছিল, গেছে গি। অয় নি, তে তাবায় একটা দেই তো চার্জ আইবো জাগাত। ইতা বালাই করা লাগতো নায়। তাইলে বালায় বালায় কইলা কিতা কইতে চাইরে? দেখলাম বে, কটাই চাচা নু তোর বাড়িত গেলা। তাইনর বউরে তাইনর বাড়িত নিতা করি। হে? এ মতই, ইতা কিতা কও? অয় বে, আমার সামনে বেটা তরবারিত গেছে। যাও রে দুখ, যাও রে দুখ, জানে ওলান কইরা রে, মতইরে কিতা যে করতাম। এ বেটা, তাইলে আগে কইলে না কেনে ই কথা? হি, অত সময় থাকি খালি তেনা ফাড়লে কেনে? আরে ভাই, তেনা আমি ফাড়লাম নি? তেনা তো ফাড়লে তুই। অত সময় আমি চাইলাম কইতাম, তুই আমার কথাটা হুনাতই গেলে না। মতইরে বা, মুখখান তো অফ করিলা, মুখখান তো অফ করিলা, মগজ নষ্ট অই গেছে গি। আইজকে কিমান কটাইরে খুন করিলে, ডাইরেক্ট খুন। হুন মনাই, আমি একটা কথা কই, কটাইরে মাইরা কুনু লাভ অইতো নায়, আস্তাটা জীবন জেল খাটবে। এর চেয়ে বালা একটা কথা কই, আমার কথাখান হুন। আচ্ছা, কছাইন। হুন। বুঝছি, বুঝছি মতই। হ্যাঁ। তার এক কাম কর, তুই যা, আমি যাই, যা। ওকে, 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 যা। তুই যা, তুই যা, আমি যাই। বসন্ত বাতাসে বন্ধুর বাড়ি বাবা, আমি আইছি। গন্ধ। আমি আইছি। ইয়া মালিক, ও বাবা রে, তোরে যদি তইয়া আইলাম, তে তুই আমার লগে আইলে কিতার লাগি? গেলে আমি বাড়িত একলা একলা থাকতাম কিলান্তে? ইয়া মালিক, আমি ফিতরার টেকা আনাত যাইতাম, কত কৌশল করি বারইছি আমি, আরো তুমার কথা কইছি বেটা তাইন, তুমি অলা, বুঝছো নি? তার মানে বুঝছো নি কিতা, প্রতিবন্ধী মেয়ে। তে ভালা অইছে, তখন সাক্ষী প্রমাণ একলগে পাইলিবা, আমি অলা আটমু, দেখো, আমি অলা আটমু। আল্লাহ, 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 টাটা ফালাই দিবা, আল্লাহর গজব পড়ি যিবো, মিছা মাতছি মাতছি, তুমি বাস্তবে প্রতিবন্ধী অওয়া লাগতো না, ও বাজি। আমি যাইমু। ও আল্লাহ, ও আফজল রে, ইর দিন আনি বাবা, আল্লাহ, কইয়া দিলাম, কইয়া দিলাম, মারি ফালাই দিমু, মারি যাবো। হর আমার তোমারে তো ওলা মারি। যাও গি, আমি অনো উবা আছি, যাও গি। ইয়া মালিক, ইয়া মালিক, এই, তুই যাইতে না বাড়ি, তুই যাইতে না বাড়ি। বাবা, ও বাবা, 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 তুমি তাই কইলে না, আমি হলা আছলাম না, আমি হলা অইছি মনে, হলা অইছি মনে, হলা অইছি মনে নি। আর তুমি সাক্ষী প্রমাণ সবতা দিলাইবায় না নি, আমি ওটা বেটারে কইমু না, আমি না জন্মর আগর দিন থাকি না হলা অই গেছে। হ্যাঁ? হ্যাঁ? না রে গিলাম বাচ্চা, তুই বিস্কুট দেখলে নানি ভালা অইযিবে, আর আমারে তিন মাইর খাবাইবে, মাইনষে যদি দেখবো নানি তুই প্রতিবন্ধী থাকি ভালা অইগেছত, আমার তো বাজিগরর খাতাত নাম উঠবো নানি, আর বেইমান কইয়া মাইনষে আমারেও আন্দাইতো পারে, তুমারে দি কুনু বিশ্বাস নাই বাবাজি, বাড়িত গিয়া উঠো, খেতা উড়িয়া উঠো, কেউ আইলে অলা বাড়িত, অলা বাড়িত, বুঝছস নি? হাছা নি? তে আমি ও চেয়ারম্যান চাচার বাড়িত যাইমু গিয়া, আমজাদ ভাইরে কইমু নানি। তুমি আমার কথা কইয়া নানি, আমি তেড়া বেকা অলা কইয়া কইয়া নানি, মানষর ঘরো ঘরো গিয়া নানি, তুমি লিল্লা খাও। আর কও তুমার ফুড়ি বুলে আরো তিন গলা তেড়া বেকা আমার লাখান, অতা কইয়া খাও। আর আসলে তো আমার আর কুনু ভাই বইনও নাই, ভাইও নাই। হুনলায় নি লেকচার বাটের কিতা, এই, তুই আমার ফুয়া না সীমার বাবা যে কুসবরি আইনা খাবাইরা আমার যে খাইরা ভান্ডারা ফাটাইয়া, কই থাকি আইতো আর কই থাকি কুলাইয়া আনতাম ইখান তো বুঝতায়, বাপের নানি রুজি রোজগার করতাম পারলাম না। হি তো নি তো নাই, নাই বেটা, আড্ডি উড্ডি বেন্ড অইগেছে, খালি উজবলুয়ানোর পাওয়ারে চলরাম, তুই ইখান বুঝতে না। আমার বাবা এক লাখান না আর লাখান যদি আমারে খাবাইলেন, সংসার খান চলি গেলে তো অই যায়। অখন ইচ্ছা করে তুই এনটাইন কইতে, হেনটাইন কইতে, হুঙ্গা গিলাম বাচ্চা চিন যায় না। বাবারও টলো খাইরা আইতো না নি, টের পাইরায় না গিলাম কুনানোর। কার গেছে কইতে, চুপ, মুখ বন্ধ, ফুল স্টপ কইয়া দিলাম ও। এর লাগি মানষরে অলা ঠগিয়া খাইতায় নি, ইতা পারে না রে সোনা, ইতা খাওয়া। বাবাজি, এখন নানি রং দেখছো, রঙর ডিবি দেখছো না, ইতা মানষর গেছ থাকি খাওয়া ঠিক আছে। ইতা মানষর গেছ থাকি যদি নানি ইলা লজত দেখাইয়া না খাও নানি, নাইলে ইতা মাজারো টেকা দের, ফির ফকিরে টেকা দের, গান গাওয়ার, অতা করের, অতা করের, গাঞ্জা খার, অলা খান দুমদামে নানি হারাম পথে টেকা ফালার, তে আমরা খাইলে কিতা অইছে, ইখান বুঝা যাইতা। বাবায় মানষর খান মানষে জানে, আমরা হারাম খাইতাম না, ইয়ো বাড়ি যাই। তুই যা, গি চুপ মারি যা। তে আমারে লইয়া চলো, আমি যাই। বাবা, শুনা বাবা, নু মায়া দেই দেখি বাবা, যদি ভাই কুনু মন্তে পেট খান বাঁচুক বেটা, ইতা খাওয়া ই হিসাবে জায়েজ আছে। যেতায় গান গাওয়ায় মনো করিলা, এর বাদে মাজারো টেকা দেয়, আন্তাজি নানি বেহুদা টেকা ফালায়, অপচয় করে। ইতার গেছ থাকি টেকা অলা খাওয়া জায়েজ আছে। যাও, গি তুমি যাও। আচ্ছা, যাও, আমি তুমার যাওয়ার দেখি কিলান, যাও। বসন্ত বাতাসে সইগ, বসন্ত বাতাসে বন্ধুর বাড়ি ফুলের গন্ধ, আমার বাড়ি আসে সইগ বসন্ত বাতাসে। আমি অলা অলা যাই, দেখো বাইরে। আপনে তো বুঝইন না। যেতার কথা খালি বিচারো যাই। ইতার বিচারো গিয়া কুনু রায় পাইন নি, কুনটা চাই? আরে বাবা, তুই চেয়ারম্যান না আমি চেয়ারম্যান? আপনে চেয়ারম্যান। ইয়া মালিক, আসসালামু আলাইকুম। ও বাবা। চেয়ারম্যান সাব ভালা আছইন নি? ও ভালা, এ কই দিতা? ও বা। এই, তুই ইতা করস কেনে? তুই নু ভালা আছলে? ভালা আছলাম তো, তো লাগেছি। ইয়াল্লা, ইয়াল্লা, ও আমজাদ ভাই। হ্যাঁ? তুই তুমার ফুয়া নি? ওই, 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 আমি তান বাপ, ও, বাপ। খেলের, খেলের। আমি তান বাপ, তাইন আমার ফুয়া। না, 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 আমি তান ফুয়া, তাইন আমার বাবা। ওই আমার ফুয়া, স্কুলো হাঁটু ভাঙ্গা খেলা আছিল, ওলা রইছে বেকালা, অখন স্কুল না, রাস্তা বাই যাই। এই রমজান আলী, তুই কুনতা বুঝছস নি বেটা? ইনো বুঝতাম না কেনে? বেটা ওই এক ফুয়া পাইছে, কুনু সময় ঘুরে নিয়া ফুলর মুখ খাড়া করবো, হ্যাঁ। কুনু সময় লন্ডনির বাড়িত নিয়া খাড়া করবো, কুনু সময় বন্দর নিয়া খাড়া করবো। ই খাড়া করি কিতা করে? ও রমজান আলী, হিমাতে যাইস না, বিকাশ আছে নি তোর মোবাইলো? ধরো বে, চাপা চাপা দিও না। এই রমজান আলী, ক ঘটনা কিতা? এ বেখাতেরা এখানে। ঘটনা কিতা আমি কইরাম। আমি কইরাম। দেখা তুই। আগে দেখলাম বেকা, মানে সুজা অই গেছস কি? ই বেকা তেরা, তেরা বেকা অছ কেনে? ও, অগু অইলো কি, সুজা অই যায়। অগু অইলো কি নানি বাবার নানি আসল বেচা, অগু করি আমরা খাই, বুঝছো নি? অত করে গত পরশু দিন নানি, অত কোর্ট পয়েন্ট আছে নানি, কোর্ট পয়েন্ট নিয়া নানি, আমার দুই অফ ওলা, ওলা গর্দনার উপরে দিয়া নানি, ওলা রাখি দিছইন, আমারে একবারে লেংড়া বানাইয়া। যত টেকা রুজি করছি, ইদিন সবচেয়ে বেশি অইছে। কালকে নানি ওরা কইরা ওলা চউখর ফাফড়ি ওলা নানি, ওলা উল্টাই লইছইন। এদিন কো মনে কর 900 নানি বাবা, 900 টেকা রুজি করছি। মাতছো না। হ্যাঁ, ওই নিবা, মন্তাজ মিয়া তোমার ব্যবসা। ফুয়া লইয়া ওইলা ব্যবসাত লাগছো নি? ছি! মন্তাজ চাচা, আইজকে ফাটা বাঁশর চিবাত হামাই গেছো। এই তুই মুখ বন্ধ করছইন, আমজাদ ভাই। মুখ যখন খুলাইলায় তে খুলিয়া কই হুনো। আমার ফুয়া অগুরে লইয়া যে কত দিন তুমার গেছে কত তার লাগি গেছলাম, তুমি আমার কুন উপকারটা করছিলায়? আমি তো ভোট দিয়া তুমারে পাস করছি, এলাকার মানষে, ওয়ার্ডর মানষে, ইউনিয়নর মানষে ভোট দিছে। যার নানি, যার দেখো মুখ বড়, সম্মান বড়, তারে তুমি তাইন বেশি সম্মানী করো। কিন্তু গরিব গুরবা বায় চাও না। আমারে দিছলায় নি আমার ফুয়ার প্রতিবন্ধী কার্ডখান বানাইয়া, আমারে দূর দূর করিয়া বিদায় করছো। আর অখন ফুয়া লইয়া ব্যবসা কররাম কইরা ইতা করি কেনে? মাই গো, অখন কইতাম না, তা মুখ খুলিয়া কওয়াইলু আইছি। বাবা, বন্ধ করো মুখ। তুমার ফুয়া প্রতিবন্ধী নি? তুমার ফুয়ারে প্রতিবন্ধী ভাতা দিতাম? তুমার আল্লায় দিতে কম দিছে নি? তুমার হাবি গোষ্ঠী লন্ডন, আর তুমি ফুয়ারে প্রতিবন্ধী বানাইতায় চাইরায়। আল্লায় নু সকলে বানাই দিবো। বাবা, খানাগো, খানাগো। কিতা? চেয়ারম্যানর লগে মাতিয়া পারতায় না, বাবা। আমার কথা হুনো, হুনো। আরে, এতে নানি ব্যবসাত নানি বাধা দিলাইবো, দেখা দেখা না করে। বন্ধ কর তুই, মুখ বন্ধ কর। চেয়ারম্যান সাব, ওই যে উঠা কইলায় আমার হাবি গোষ্ঠী লন্ডন, আমার মুখে চায় নানি। আমার কাপড়ে চুপড়ে দেখিয়া কইতায় পারো নানি, আমার হাবি গোষ্ঠী আমারে কিতা সহযোগিতা করে, কিতা সাহায্য করে। হয়, হয়। যার তার লাগি লন্ডনি রে ভাই, আমার লাগি নায়, আমি আমার হকরে আজীবন করু। আমার ফুয়া লইয়া আর যেলা অয় একলাখান তো খাইতাম পারমু। এরে হুনো, বালা ফুয়ারে প্রতিবন্ধী বানাইয়া ভিক্ষা কইরা খাইবার দরকার নাই, ইতা কুনুদিন কইরো না। আর একটা কথা হুনো, তুমি প্রতি মাসো আমার রমজানের আলীর গেছ থাকি 10,000 টেকা করি নিও। ইটা খালি আমি চেয়ারম্যান থাকি আর না থাকি, ই সময়র লাগি নায়, আমি সব সময় 10,000 টেকা তার গেছে পাইবায়, আমি ব্যবস্থা কইরা যাইমু, বুঝছো নি? আলহামদুলিল্লাহ। তবু ই ব্যবসা ছাড়ো। আচ্ছা ভাই, তে আর আমি ই কাম করতাম নায়। ওলা যুদি একজন মানষে কইতো যে আমারে কুলাইবো, কারণ আমার তো রথ নাই রে ভাই, আমি তো নাই লইয়াও চলতাম পাররাম না জুইত মতো। অখন যুদি দেও তে আলহামদুলিল্লাহ, ইতা ব্যবসা ছাড়ি দিমু। আচ্ছা, ঠিক আছে, যাও। আচ্ছা, আচ্ছা। আচ্ছা রে, আরে হুনো, হুনো। আর একটা কথা হুনো। এই যে মনাইয়ে কটাই মিয়ার বউ বাগাই নিছে গি, ইতা কুনতা জানো নি? হুনছি রে বাবা, ছি, ছি, ছি। ওবা মন্তাজ চাচা, কিতা জানো? মনাইয়ে কিতা বিয়া শাদি করিলছে নি? যুদি করিয়া থাকে তে আমরারে কও। অয়, তুমি গুফে গুফে ওই খবরটা নেও। মনাইয়ে যে কটাই মিয়ার বউ বাগাই নিছে গি, নিয়া বিয়া করিলিও কি না? আমি অখনো জানরাম না মনাইয়ে বিয়া করছে কি না, না, তবে পরামপর হুনছি, অখনো আরো নানি ক্লিয়ার অইয়া তুমারে জানাইমু চেয়ারম্যান সাব। আচ্ছা, ঠিক আছে, তুমি জানাইও, আমি জানাম কি। এই রে। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বাবা। আচ্ছা। ওই জন্য চেয়ারম্যান ভাইয়ে কইলা না নি, আমরারে 10,000 টেকা দিবা। ইগুন দিয়া আমরা দুই ভাইর কিতা সংসার চলি যাইবো নি এক মাস? ভাই নাই, সপ্তাহ বেড়া লাগাইয়া হরতাল ডাকো। ভাই নাই, ভাই নাই, বাপ, খ কিতা? বাপ। খ বাপ। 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 তাবা দে গালে, তাবা দে তোর, তোর গালে তাবা। বাপ, বাপ। আয়, আমার লগে। আচ্ছা, আই। আই। ও, অখন তাইলা না, অখন ভালা অইছে না? ভালা অইছে, অখন ভালা অইয়া, চেয়ারম্যানে যে দায়িত্ব দিছে, নিকিতে পালন করা লাগবা, আমার লগে। ওরে শুনো, আরামে বানা করিও না তুমি। দে, দে, দে। আমি আসলে মনে হয় থানাত যাইতাম কি? মার্ডার করিমু, মার্ডার করিও। এক মার্ডারে থানাত। থানাত গিয়া কইমু আত্মসমর্পণ। তুমি বাদে কই গেছলায়? এই, তোরে মন মন তুকাইরাম, সুরা বাচ্চা, এই। কিতা করতাম, কুন বায় থাকি বাড়ি বাড়ি তোরে মার্ডার করতাম আমি। এরে লাম্বা মাত না, লাম্বা মাত না। খবরদার। এরে, কইলাম, ইবাদে কই গেছলা, কইলাও। কই গেছলাম, কইতাম না নি? হারামজাদার ফুয়া। ও তোর বাড়ির জাহান্নামো গেছলাম। ও মিয়া, তুমি আমার বাড়িত কার অনুমতি লইয়া গেছলা, আর কেনে গেছলা, হে? ও মাই, মাই, মাই গো, গুলামর ফুয়ার মাথু নাই, তার বাড়িত যাইতে অইলে অনুমতি লাগবো নি? আমার হালার ফুয়ারে, বুঝা যায় তাই সার্কিট হাউস বানাইছে নি, কারণ সরকার আইয়া ঘুমাইতো। এই হারামজাদার ফুয়া, আমি তোর বাড়িত গেছি আমার বউরে আনার পিছনে, তুই আমার বউরে এখানে লুকাইয়া রাখছস, ক। তুমার বউরে আমি আনছি, বালা করছি, পারলে কিচ্ছু করিলিও, যাও। হুন্ডা আনিবে, হুন্ডা আনিবে, হুন্ডা আনিবে, দেড় করার ফুয়ার মাত, এই। না, আমি মার্ডার করিয়া মামলাত যাইতাম নায়। আমি জেল খাটার দরকার নাই। আমি তোর উপরে মামলা দিয়া তোরে জেল খাটাইমু হারামজাদার ফুয়া। ও সোনার মাই গো, হুনরায়নি তান মাত রে? হুনো, তুমারে আমি ইচ্ছা করলে আনি যাবজ্জীবন জেল খাটাইতাম পারমু, বুঝছো? আমার হালা রে, তুই আমার বউ দিছত তন দিছত, তারপর উঠিয়া কইরে তুই আমারে জেল খাটাইতে, মার্ডার করতে, নায় নি? এরে হুনো, দরকার লাগলে আনি বস্তাবন্দি করিয়া বুঝছো নি, গুম করি ফালাই দিমু, অখনো তো চিনছো না আমারে। দূর হারামজাদার ফুয়া, তো তোর মার্ডার ফালাইয়া, এই, আমার একটা কথার উত্তর দিস। কিতা কইতা চাইরায়, তুমারে কিতা উত্তর দিতাম কও চাই? তোরে আমি অত মায়া করতাম, মাঝে মাঝে আমার বাড়িত নিতাম, তুই কেনে আমার বউগু বাগাই আনলি? তুমার খাইছলত বেশি বালা, অতার লাগি আমি তুমার বউ নিছি। এরে, এরে, মনাই, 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 টান মারি ব্যবহার ঠিক কর, বুঝছস? এরে, আমার খাইছলত বালা আছে বা হালার বেটা, তুমার খাইছলত বালা নায়। তুই তো আমারে চিনতে না, আমি কটাই গিয়া তুমারে কুড়ালো দিয়া বলতাই, তুমি চিনবায় আমারে, বুঝছো নি? ইখান মনাইর বুক, বুঝছো নি? যেছা মেছার বেটার বুক না যে তাবার লগে ইলিয়া পড়ি যিতা, বুঝছো নি? তুমারেও দেখবায় আমি নিয়া কুন জাগাত পৌঁছাই, হালার বেটা। অখনো চিনছো না, বুড়া শয়তান। আচ্ছা, আমি খবর লই বালা, হ্যাঁ? যেহেতু মাসে 10,000 পাইছি। এ মনাই! এ সেনাই! মনাই! সেনাই! ওই যে, কিলা অই গেলে কেনে তুই? ওলা, পুরানা অভ্যাস নায়, ওলা অই যায় মাঝে মাঝে। তুমি চাচ্ছি যাই না, এ মনাই! এ সেনাই! ওই যে। কিতা বা মন্তাজ ভাই? মনাই তো বাড়িত নাই। বাড়িত নাই? কে কে? ই নয়া বউ তো যাই বেবাটিকু গেল কই? বিয়া? ইতা কিতা কও বা মন্তাজ ভাই? তুমার মাথা উতা ঠিক আছে নি? বাবার মাথা ঠিক আছে, আমার মাথাও ঠিক আছে। জল্লারে তো নউ ছাড়ি দিছে নি বিয়ার সময়। মানষে দেখছি ওতা খাতান শাড়ি, লেহেঙ্গা টেঙ্গার ওতা দে দেখছি। আর তানরে সুতি শাড়িতে, প্রিন্টর শাড়িতে। দূর, তুই আর তাবড়াইস না। হে তার মখতসর ভাবে বিয়া করছে, যেলা যেলা তৌফিক অইছে, ওলা তৌফিক আনমান। যে তুই এনে বালেস্টরি করার লাগি সে কইছে। নানি গাফা। কিতা বা মন্তাজ ভাই? তুমার কিতা মাথা উতা খারাপ অই গেছে না? বুড়া কালে আকল বুদ্ধি হকলতা গেছে গিয়া। আমার বাবা দেখলে আকল বুদ্ধি সবতা আছে। আমরা ইনো ভিক করাত আইছি না রে সোনা। এ সিধা সিধা তোর মুখ বন্ধ কর। এই, এই, এই। মন্তাজ ভাই দেখি কিতা কুনু দরকার নি? ইয়াল্লা মাইয়া ভাবি, কে পালে? পুরানা তুই দারু দিগো। মন্তাজ ভাই রে বা, তুমার হকল সময় ইয়ার্কি। কুনু দরকার উরকার নি, থাকলে কও। ইয়াল্লা দরকার বলতে না নি, তুমার নয়া ফুয়ার বউ দেখাত না নি, আমরা আইছি না নি। অবশ্য সুন্দর আছইন তুমার ফুয়ার বউ না নি। কটাই মিয়া আইলে না নি, জাগা দিও না, বাড়ি দিও নি। আর বিয়ার সময় আছে না, বাড়িতে না, বালা এখান শাড়ি দিতা, তো সুতি শাড়ি তো, লেহেঙ্গা টেঙ্গার তা দিলা না কেনে বাবা, কও চাইন, তুমি কইলা না নি। হুনছো নি গো আম্মা, তার মাত? এ বেটা, ইতা কিতা মাতস তুই উল্টা পাল্টা? ও ভাবি, প্রেশার লইও না, বেটি মাশাআল্লাহ, বয়সও বেশ নায়। আর তুমি যদি জাগা উগা পাও না, যাইও গি আমার বাড়ি। ছি, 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 তো আনস বিল্লা, বুড়া বদমাশের মাত হুনো। বাবা, কই দিছে, ও বেটি কই দিছে তুমারে, 13 নম্বর মাত কই দিছে? ইয়াল্লা গো ভাবি, তুমিও ঢং বুঝো না, কাপ্তানর বউর লাখান, তা ফুয়ার সামনে কইতায় নি। ও আম্মা, এরার লগে নানি বালা কুন্তা মাতিয়া অইতো নায়, এরারে খাইছলত মতে দেওয়া লাগবো। ইয়াল্লা, অত করি কইরায় যখন নানি, দিতা যেহেতু নানি, দুধ চা দিয়া দিলাও নানি, দুধ চা খাই আমরা যাই। বুঝছো নি? দুধ চা খাইতে? দুনুটারে দুধ চা খাওয়াইরাম গো। আমি চেয়ারম্যানর লগে। ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। এত খারাপ, ওর খারাপ, ওর। খাইয়া দিয়া খানাই মানষর বাড়ি আইলা। জি না, অবস্থা ভালা আছে, আলহামদুলিল্লাহ। এরে, ও চেয়ারম্যান, একটু খাড়া রে বা। কিতা বা কটাই ভাই? এরে, কিতা কইতায় নি? ওই, কইতাম, কইতাম বলতে, আমার ইগালার কিতা করলা, এরে? তুমি আমারে একটা উত্তর দেও। তুমি যদি না পারো, তে আমারে কও, আমি অন্য একটা ব্যবস্থা করি। তাইলে তো বা অন্য ব্যবস্থা করি লিতায়। আর অন্য ব্যবস্থা করতে পারলে চেয়ারম্যানর গেছে কেনে আও? এ, রমজান, মুখ বন্ধ। হুনলায় নি চেয়ারম্যান, তুমার বিয়াদব ছাকরা ফুয়ার মাত। আহা, কটাই ভাই, ইগুর কথা বাদ দেও রে বা। অনে কও, কিতা করতাম পারি তুমার কাম? কিতা আর করতায় রে হুনো চেয়ারম্যান, আমি আমার বউ চাই, বউ ছাড়া আমি কটাই মিয়া লাডি অচল অই গেছি। বুঝছি তো, তুমি তুমার বউ নিতায়, কিন্তু তুমার বউ তার ঘর থাকি না আইলে তুমি বউ নিবায় কিলা? আর হে বিয়া করিলে তুমি বউ আনবায় কিলা? দূর বেটা এবড়া, হে ইলা কিলা বিয়া করিলিবো? আমি এখনো আমার বউ ছাড়লাম না। আচ্ছা বা কটাই ভাই, হুনো, তুমি তুমার বউ লইয়া সংসার করতায় নি, ওইটা কও। কিতা যে কও চেয়ারম্যান, ও বা, আমি তো সংসার করতাম, আর সংসার করতাম করি যেদিন রাইত থাকি গেছে তাই নানি, এর বাদ থাকি আমি রাইতকু ভাত খাওয়া ছাড়ি দিছি। ও বা, অত মায়া যদি তুমি তুমার বউর লাগি, তে তুমার বউ তুমারে থইয়া গেল কিলা মনাইর লগে? হুনো চাইবা, হুনো চাইবা, হুনো চাইবা, আমি আগলি মাত বা, কিলা দেখবার যাইতো? ও তো ফাও দিয়া আটি আটি গেছে গি। ও বা, যে বেটি গেছে গি নানি, ই বেটির আশা বাদ দিলাও, ই বেটিরে ঘরো না তুলা ভালা অইবো। ও বা চেয়ারম্যান, তুমার ছাকরায় কিন্তু আমার বউ ছাড়াই লইলানু। দুরো মিয়া, তুমারে ভালা একটা বুদ্ধি দিলাম। এবলা ভালা কইছো, আল্লার বেটাইন, সবতা বুঝিয়ার। মনাইয়ে টেকা খাওয়াইছে তোরে। দুরো বা, তুমি উল্টা পাল্টা মাতিও না। এ হুনো, গাঁওর সবরে লইয়া কালকে বই যাইমু নে। তুমি কিতা কও? ঠিক আছে, তে আমি অখনউ গাঁওর দুই চাইরজনরে কইলাই। কিতা কও? আচ্ছা, যাও। ঠিক আছে। চেয়ারম্যান সাব, হ্যাঁ? মনাই আইবো নি কুনু বিচারো? আরে আইবো বেটা, তার বেটি লইয়া আইবো। আইতে অইবো। মাইজি, ও মাইজি। কিতা বেটা? ওগো, কটাই মিয়া বাড়িত আইলো কিলা? কটাই মিয়া বাড়িত আইলো কিলা? কও তুমি যাই। আমি জানি না, বেটিরে জিগা। কিতা? আমি তো জানি না, আমি অনো মাঝে কাপড় মেলাত আছলাম, আর একটা দেখি কুনা থাকি আইয়া বারই গেছে। কেনে কুনা থাকি বারইতো? আমি তুমার তানরে অত করি যেহেতু আমি বুঝাইয়া গেলাম যে কটাই মিয়ারে আমার বাড়িত আইলে যে রাখবায় না, আইলে যে আইলে জাগা দিবায় না, তাইলে আমার বাড়িত থাকি বেটা যায় কিলা তুমারে দেখিয়া, হে? এরে, তুমি মাথা কান্তা ঠান্ডা করো। আমিও জানি না কুনবায় থাকি আইছে। ও আম্মা, তুমি মাতো না কেনে কিচ্ছু? এই রে বাবা, হুন, আমি তোরে কইরাম, মাথা কান্তা ঠান্ডা কর। বেটির কুনু দোষ নাই। আখতা গাছর চিপায় চিপায় আইয়া নানি বেটি কাপড় মলতে গেছে আর বেটি আতো ধরিছে। বাদে আমি বেইজ্জত করি দিছি তো। আতো ধরিল বেটি, তুমি তাইন দুইজনে কিতা করলা? দুইও বেটি পারলা নি বেটার উঠতাই? বেইজ্জত করি দিছি, বেইজ্জত করি দিছি তোর মায়। বালা দিকে বেইজ্জত করতা বেটি, বুঝছো নি? তে দেশা মেশারে বেইজ্জত করলে অইতো না, আর ই বেটারে বেইজ্জত করলে বেটার ভালা লাগতো না, ই বেটা এগু দুইতর মানুষ নায়, বুঝছো নি? আস্তা একটা নলবেরতর বাচ্চা। তুমি ঘর থাকি দা লইয়া এক সেট মারি আকিল্লাই না কেনে, বাদ বাকি আমি দেখলাম অনে বেটি। আম্মায় তো জানি না বেটার লাগি তো বেইজ্জত করি দিছি। আর মাতিস না রে পুত, আইও ঘরো আইও। আইও, মাথা ঠান্ডা করি আইও, ঘরো আইও। হুনো, হুনো, হুনো। ঘরো যাইবার আগে কান খুলিয়া হুনিয়া রাখো, বুঝছো নি? কানর শাটার খুলিয়া রাখো। আমি কিতা কই, অখান কানর ভিতরে হারাও। যুদি না আর যুদি কটাই মিয়া যুদি বাড়িত আয়, বুঝছো নি? যা করে আল্লায় দুইজনে এক সেট মারবায়, সেট মারি কল্লা দুই একলা করিলিবায়। জেল অউক, মার্ডার অউক, ফাঁসি অউক, যা অয় আমি নিমু। আমি নিমু, বুঝছো নি? বেটারে আমার বাড়িত জাগা দিবায় না। বেটায় যেতা করছে তুমার লগে, ইখান মাথাত রাখিও, কিতা করছে না করছে তুমার লগে, রাইট? ওই, আমার সবটা মাথাত আছে, বেটায় আমার লগে কিতা করছে না করছে, কিন্তু আমি তো দেখছিলাম না। আমি না দেখি ইনো কাপড় মেলাত আছলাম, বেটা যুদি আর আয় ঠাই দিতাম নায়, আল্লার ওয়াস্তে অখন মাফ দিলাও। আচ্ছা বেটা, ইতা বিষয় লইয়া টেনশন করিস না। চেয়ারম্যানর লগে মাতিছলে নি কুনতা? যত সময় যার অত কিন্তু মাইনষে হুনের, আর ইতা লইয়া সমস্যা অইবো। সমস্যা? সমস্যা মাইজি, যেনতেন করবা নি, এনতেন দিমু, বুঝছো নি? আমি চাইরাম তো বিচারটা বইতো। চেয়ারম্যান টিয়ারম্যান সবর লগে আমার কম বেশ মাত কথা অইগেছে। সবে কিন্তু কি এক বুঝাও বুঝের যে কটাই মিয়ার বউর লগে আমি কুনু সম্পর্ক করছি, করিয়া কিন্তু আমি আমার বাড়িত আনিয়া রাখিলছি, বুঝছো নি? আমিও কিন্তু মুড়র কথা কেউরে কইরাম না। যখন বিচার বইবো, এমনেও বুঝবা না কটাই মিয়ার বউ কেনে আমার বাড়িত আইছে, আর কিতা অইছে না অইছে, বুঝছো নি? এর আগে মাইজি কেউরে কইবা না ভিতরর কথা, বুঝছো নি? বেটারে একটা শিক্ষা দেওয়াও লাগবো। ওই রে পুত, তারে যুদি ইলা শাস্তি না দেস নানি, দুই দিন পর পর পরর ফুড়ির ইলা যন্ত্রণা করবো, আর কে জাগা দিবো? একটা শিক্ষা দে বালা টিকে। ও আম্মা, আমার তো তুমিতাইন ছাড়া রে গো আম্মা অখন কেউ নাই। তুমিতাইন আমারে ইলা না বুঝিয়া রে গো ঠেলা মারি বাড়ি থাকি বার করিয়া দিলাইও না। জীবনেও আমরা দিতাম নায়, আমার ফুয়া একটা শিক্ষা দিবো কটাইরে। ওই, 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 মাইজি, ঠিক কথাউ তুমি কইছো, বুঝছো নি? বেটারে অখন এমন এক শিক্ষা দেওয়া দিমু, বউত দিনে তাইন আমার জালো ফেস খাইছইন, বুঝছো নি? আর জীবনে তাইন ইতা করতা না। যত সময় তাইন ঠিক অইছইন না, অত সময় তানরে আমি দিতাম না, বুঝছো নি মাইজি? এরে হুনো, কেউরর লগে কুনু কিছু উল্টা পাল্টা মাতিও না, ফুবর বাড়ির চাচিও আইবা, বুঝছো নি, বিকালে। ভাব ভঙ্গি বালা না, বেটিও চাইবো টুকা মারি খবর নিয়া কইতো। কুনু জাতর কেউর লগে কিচ্ছু মাতবা না, কেউরে বাড়িত হারাইবার দিবা না। দেখবায় তো আমি কিতা করি। যাও, যাও, ঘরো যাও, আমার লগে চাইরটা ভাত লও, যাও। আও, খাইতাম। যাও, যাও। তো রুল নম্বর বুঝছস নি কিতা? ম্যাডামে বুঝাইয়া দিছে। 100, 100। 13, 13 rule number. Rule number 13। এর বাদে মনে করিলে ওরে ফোন। ও আফজল। আফজল। গেল কই বা? এ আফজল। আফজল। ও নু মাতলো। কিতা রে বা কাকু, কিতা করো? ও বেটা ভাতিজা, আমার ফুয়ায় ও মাতলো, বেগাটা উঠে বললো নি। ও আফজল। এ আফজল নি? ওই বেটা। আফজল। তুমার লগে আছিল নি? ওই ও। এ কাকু, কিতা কইলা? আফজল তুমার লগে আছিল, দেখরায় নাই। এ আল্লা রে বাবা, ই জাগা পুরা দোষী রে বাবা। দুপুর টাইমে আমি আটতে আইরাম। আটার মাঝে দেখি রে ভাইজান আমার লঙ্গি নাই, বুঝছো নি? এমন দোষী জাগা। ই আল্লা রে বাবা রে, অখন যুদি আমার লঙ্গি নাই গো বেটা, আমার নু তলে জাঙ্গি নাই, অখন আমার ফুয়া গেল কই রে বা, পুত রে বা, ও মাতি আইলাম বে, ও আফজল। বাবা রে, আমার গেছে লাগের অত ডাকাডাকি করার পরে কুনু শব্দ নাই। তে নিছইন কি তাইন? বুঝছো নি কে নিছইন? ফেরতনি একজন আছইন নি ন? খাঁটি ফেরতনি। ইয়াল্লা, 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 ও মাইনা বইন রে গো, আমার ফুয়া গুতারে দিলাও রে গো, বুঝছো নি? আমার ফুয়া তো ইতা করার কথা নায় রে বাবা, মাতিছে রে বাবা, ও বাবা রে কাকু, বাবা। বুঝছি, বুঝছি, বেটি খাল, কানে কম। ও, চাচা, ইনো কিতা করো বা? জিয়াফত যাইতায় নি? দূর বেটা, জিয়াফত মারাইতে আমার ফুয়া পাইরাম না রে, পুত অখন আমার লগে উবা বেটা দেখি। আরে বেটা, যাইতে লাভ অইতো না। না মানে? আমার ফুয়া লগে লইয়া আইলাম, মনে হয় আমার ফুয়া নাই, ও আফজল। আরে বাবা, কইলাম ডাইক্কা লাভ অইতো না, হুনো না নি। ইস রে, অত সময় ধরি তো কথা সিটাও অর না। বাবাই ভাই ডাকতে ডাকতে হেরান অইছি তা। ই চাপ মারি ধরলো কেনে, কছাইন। ওই দেখো, ডাকে না। ইয়াল্লা, অখন গেলে গু বেটায় নানি কইবো বাড়িত গিয়া বুলে সি দিতাম। নদিলাই, আইও, আইও, ওরে বাসো না। ও আচ্ছা, ই তো আজব বিষয় বা। তুমার লগে থাকিয়া তুমার ফুয়া নাই, না কুনতায় নিলগি বা, এক রঙ্গি সাবাল। ও কথা তো কইরাম বা, বেটারে বুঝাইতাম পারাম না। বেটি মনে হয় আছলা চক্করো, ফেরতনি বেটি চক্করো আছলা, আর তুমি বেপথে পড়ি গেছে, বুঝছো নি? আর এক শূন্য তুলি শূন্য তান গাছে ঢুকছে। ও আফজল! ও ভাই, ও গাছ, ও গাছে এসে এখন। আফজল রে! ও গো, এ বাবা, আমার ফুয়ায় মাতিছে, মাতিছে বে বাবা। দেখতায় নাই, উপরে, উপরে। ও আফজল, আইও রে পুত। ও গো, খালাম্মা, দিলাও তাই লামাইয়া। ও বাবা, দিলাও। আমার আইতে দেন না বা। ইয়াল্লা, ইয়াল্লা, আইতে দেন না রে আমার ফুয়ারে। ও আল্লাহ, আমি 100 টেকার শিন্নি দিমু রে বা, আমার ফুয়া কিতারে দিলাও রে বা। ও তুই ভাই, হ্যাঁ? ঘটনা কিতা হাছাউ নি বা? ও বা, হাছা না তে মিছা কইয়ার নি। বেটারে একটু আগে কইছি আমি, জিকাও বেটারে কিতা কইছি। আমি ও ভাই আইতে গেলাম দুপুর টাইমে। আমার লঙ্গি নু দেখি নাই। ইয়া আল্লাহ, আমার তো লঙ্গি ভিন্ন বা। ও তুই, আমার কিতা করে রে বা, আমার ফুয়া কিতারে তুমরা আনিয়া ধরো বা। আল্লাহ, ও আফজল, আফজল রে, কিতার লাগি আইতাম রে বাবা রে, দিন দুপুরি বেলা, ও আফজল। ও তুই ভাই, হ্যাঁ? দেখো রে বাবা, বেটার ফুয়া গুজলা লাগি কুন্তা করা যায় নি? দেখি রে, ও বেটি নি, আমার কথা হুনুন। আচ্ছা, দেখি কাকু। আমারও ডর করে রে, বাস না। ওগো, খালাম্মা, হয়তো ভুল টুল করিলিছে রে গো, মাসুম বাইচ্চা। দয়া করি তারে ছাইড়া দিলাও। মাসুম বাইচ্চা গো, মাই দিলাও লামাইয়া। ইনকো করি তেল দিলাও, তার শরীলো দিয়া। ও, ও, তুই ভাই, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমার ফুয়া না ধরে। হ্যাঁ? ও বা। আমার ফুয়া না ধরে। ও বা, ও চাচা। চাচা। আরে ও, গেছইন গি? হ্যাঁ? গেছইন গি বেটা? ও মতই ভাই, কিয়ানো গেছইন গি বা? তুমি উল্টা পাল্টা মাতো। হায় রে আদম বুড়বক, অখান বুঝো না নি, আমি কিতা কইরাম? খায়া থইয়া মায়া ছাইড়া গেছে গি। বেটার ফুয়ার টেনশনে, ওই দইষ্ট করি নাই। নাই। ও মতই ভাই, হ্যাঁ? তে তো তুমি আর আমি ফাঁসি গেছি বা। ও, ফাঁসি গেছি। দূর বেটা, ফাঁসি যত না, আমি মরছি না। দূর আলা, আলা, কাকুর কাকু, হ্যাঁ। মরছত না, ও মাতস না কেনে রে। আমার ফুয়া না তো। বাবা রে, টেনশনো ফালাই আমার লাইনে না আমরা। আমার ফুয়া উঠো, উঠো। আর ফুয়া কই? ইয়ারে, তোমরা আমার বাবারে মারো কেনে? ইয়া আল্লাহ, বাবা, ও বাবা, কিতা অইছে তোমার? আমি ফি দেওয়া থাকলাম বা, ফি দেওয়া থাকলাম। মুতাত নাই, বেটি আমার কথা হুনছইন, হুনিয়া তারে ছাড়ছইন, বুঝছো নি? মুতাত নাই, ইটা বুয়া, বেকার। হাছাউ কইরা নি? কে হাছা না মিছা? ও, তুই ভাই, কারো আমার ও খালা, যাই কি গো, খালা? ও খালা, খেয়াল কইরো আমার ভাই কি, গাঞ্জা টাঞ্জা খাইও না। ও বাচ্চা, আমি তারে মাতাতে, জিকাও আমার বউ, বউ ঘরে চুরি করলো। মাতাইরাম, তুমি আগে সাঙ্গি না কেনে? ওই, ওই, ও বা কটাই ভাই, আজকের বিচারো অইলা গি তুমি আসামি, তুমি আনা মাতিবো। দূর হারামজাদা কুনানোর। এই, আমি আসামি অইতাম কেনে রে? ও বা চেয়ারম্যান, বুঝছি কে বলে পয়সা খাইছে। ইগুরে লাত মারি তুই বিদায় করি দেও। ওবা, তুমি ইতা কিতা লাগাইলায়? মুখ বন্ধ করো। ও চেয়ারম্যান সাব, আপনে মাতউক্কা, আর বাদ বাকি যারা আছইন, আপনারা মুখ বন্ধ করউক্কা। আচ্ছা, ওবা মনাই, তুমি বেটিরে বাগাই নিলায় কেনে? কও চাইন। তে আর হুনউক্কা। কিতা অইলো? তামকি খাইলায় কেনে? কও, আমরা হুনি। না, অখন আমি কিচ্ছু কইতাম পারতাম না ই বিষয়ে। যা কওয়ার আমি পরে কইমুনি। পরে কেনে কইতে রে, খরাফর বাইচ্চা? আমার বউরে দিয়া আমার ইজ্জত কেনে মারছত? অখান আগে কইলা, নাইলে জানে মারলি। চুপ করো মিয়া, আমি তুমার ইজ্জত মারছি না, তুমার ইজ্জত তুমি নিজে মারছো। অনেক লুকাইয়া রাখছি, আর না। আমি অখন সবরে কইমু, তুমি মানুষ না, তুমি একটা পশু। আর আপনারা সবরে কইরাম, আপনারা যাচাই বাছাই না করিয়া, না বুঝিয়া বেটার কথাত ফাল মারিয়া, আপনারা তো সবে উঠিয়া কইছইন, আমি বেটার বউর লগে পরকিয়া করিয়া বেটার বউরে আমি বাগাইয়া লইয়া আইছি। আমি বেটার বউরে বাগাইয়া আনছি না। বেটায় মদ খাইয়া আইয়া বুড়া কি বয়সো বেটার বউরে রাইত মারিয়া ধরিয়া ঘর থাকি বার করি দিলাইছইন। হ্যাঁ? ইতা কিতা কস বেটা মনাই? যা কইরাম হাছা কইরাম চেয়ারম্যান চাচা। তখন রাইত 3টার সময় তান বউ আমরার বাড়িত গিয়া উঠিছইন। উঠিয়া গিয়া আমার মারে উঠিয়া কইছইন যে একটা রাইত থাকার ব্যবস্থা করিয়া দিতা। তো আমার মায়ে তান বউরে থাকার ব্যবস্থা করি দিলা আমরার বাড়িত। অখন আপনারা কউক্কা চাইন সবে, আমি কিতা বেটার বউরে পরকিয়া করিয়া বাগাইয়া নিছি নি? তুই তো নিছস না। আচ্ছা, কিতা গো, মনাইয়ে যেটা কর, ইটা সঠিক নি? জি অয়, মনাই ভাইয়ে যেখান কইছইন, ইখান একবারে হাছা কইছইন। তাইন আইয়া মদ খাইয়া আমারে মাইর ধইর করইন। ডেইলি রাইত আমারে মারইন, মারিয়া আমারে ঘর থাকি বার করিয়া দিলাইছইন। এদিন রাইত আমি কুনাখানো আশ্রয় পাইছলাম না, অউ তারার বাড়ি গিয়া আমি আশ্রয় লইছলাম। অয়, অউ বেটি আমরার বাড়ি রাইত গেছইন আর আমি জাগা দিছি। ছি ছি কটাই ভাই, বুড়া বয়সো অতা নি বা তুমার খাইছলত? কটাই ভাই, তুমারে অনেক বালা মানুষ মনে করতাম, কিন্তু অখন দেখরাম তুমি তো খুব বাদ মানুষ। অনে তুমি কও ভাই, তুমার বিচার কিতা করতাম? ও চেয়ারম্যান, আমারে শরম দিও না, আমি আসলে অমানুষ অই গেছলাম। আমি অতদিন যা করছি ভুল করছি। আমি আপনারার সামনে কথা দিলাম, মদ গাঞ্জা খাইতাম না, বউও পিটাইতাম না। আপনারা আমার লাগি দোয়া করবা।